హాయ్ ఫ్రెండ్స్, ఈరోజు మీకు అందరికీ తెలిసిన పాదండి ఇది. ఆనపకాయ అంటారు, కొన్ని ఏరియాలో సొరకాయ అంటారు. చూడండి ఫ్రెండ్స్, ఫ్లవర్ ఎంత బాగా పూసిందో, ఎన్ని కాయలు ఉన్నాయో. ఆ ఫ్లవర్ అంతా కాయలే ఫ్రెండ్స్. అది ఈ చెట్టుకి స్పెషల్ ఏంటంటే ముందు ఫ్లవర్ వస్తుందండి, ఫ్లవర్ కిందే ఆ కాయ ఏర్పడుతుంది. ఫ్లవర్ కిందే ఫ్లవర్ అయిపోగానే కాయ మిగిలిపోద్దండి, పిండి కింద వస్తుంది. ఆమె ఆనపకాయ మీకు తెలిసిందే, అన్ని కూరలోనూ వాడతారు, సాంబార్లోను అన్నింటిలోనూ. కాయ కూడా ఆరోగ్యానికి చాలా మంచిదండి. అది పీచు పదార్థం ఉంటుంది, జీర్ణ వ్యవస్థ పెంచుతుంది అంటారు. నేను విజయవాడలో ఉన్నానండి. విజయవాడలో మా సైట్ పక్కనే ఉంది ఇది. ఒక పాదు వేసాడండి రైతు. 100కు పైగా కాసిందండి. 200 ఒక్కటే ఒక పాదు అండి. 200 కాయలు పైనే ఉంటాయి. 100 కాదండి, 200 పైనే ఉంటాయి. ఇదిగో చూడండి, కాయలు అన్నీ పిందిలే ఇలాగా. చాలా బాగుంది ఫ్రెండ్స్. అంత రౌండ్ కాయ అండి. ఇందులో 2 రకాలు ఉంటాయి, బారు కాయ ఒకటి, రౌండ్ కాయ ఒకటి. ఇది రౌండ్ కాయ అండి. చూడండి ఎన్ని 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 పిందులు ఉన్నాయో, ఎన్ని ఫ్లవర్లు ఉన్నాయో. అవన్నీ కాయలే ఫ్రెండ్స్. అవి చాలా బాగుంటుంది.